지금 밥 먹으려고 라면 끓이고 있는데 옆집에서 나와가지고 막 가리배는 소리 내는 거죠. 그리고 이제 계속 그럴란가 이 시간쯤에 씻으면서 뭔가 하고 싶게끔 만들어 갖고는 하게 만들면서 저는 가리 뱉고 싶은 생각 같은 것도 주입하는 거죠. 그래갖고는 계속 반복적으로 하게끔 만드는 겁니다. 이제 그 소리 들으면서 그게 살게 만든다는 거죠. 그래갖고 찍고 있으니까 저한테는 재채기가 나오게끔 코가 간질간질하는 그런 것이 있는 겁니다. 계속 이제 그거 듣게 만든다는 거죠. 소리 같은 거, 더러운 소리. 계속 반복하는 겁니다. 그렇게. 저 세력들 때문에 이제 그 헬기 추락이나 그런 거 지금 말하려고 하는데 막 두려움 같은 거에 생기게 만드네. 막 듣고 있다가 뭐라 할 것 같은 막 유리창 깰 것 같은 막 그런 두려움을 들게 만든다는 거죠. 그 세력들이.